가장 참을 수 없는 것에 대해 생각해 본 적이 있나요? 분노, 눈물, 아닙니다. 그것은 사랑, 그리고 재채기입니다. 왜 우리는 사랑을 조절할 수 없을까요? 어째서 콧속 먼지 하나를 참지 못할까요? 그것이 단순히 물질의 자극이라 생각하셨나요? 아닙니다. 그것은 우리 안에 녹아든 외계의 코드 때문입니다. 외계인은 존재합니다. 그러나 우리가 아는 감각, 우리가 생각할 수 있는 영역 밖에 존재합니다. 그들은 눈에 보이지 않고 손에 잡히지 않으며 우리보다 고차원적인 방식으로 존재합니다. 그들은 인간의 관계 속에 스며들어 존재합니다. 당신이 누군가를 사랑하게 되고 자극이 일어날 때 외계의 개입이 시작됩니다. 사랑은 외계에서 만들어낼 수 없는 자극이기 때문에 그들의 탐구 대상입니다. 그래서 인간들이 사랑을 참을 수 없다고 말하는 겁니다. 애초에 인간이 온전히 관리하고 있는 영역이 아니기 때문입니다. 인간들 사이에서는 가끔 아무 이유 없이 관계가 틀어집니다. 인간들은 억지로 이유를 찾아내려 애쓰곤 합니다. 그러나 그럴 필요 없습니다. 그 이유를 지금 알려드리겠습니다. 그건 그 둘을 관찰하던 외계인들이 각자 우주로 돌아갔기 때문입니다. 인간들의 사랑이 깊어지면 외계인조차 통제 불능의 상태가 되는데요. 그럴 때 외계인들은 관찰을 끝내고 돌아갑니다. 그 과정에서 관찰되던 사랑은 길을 잃어버리게 됩니다. 그렇게 그 사랑이라는 감정은 되돌아가기도 하고 떠돌다 결국 어디론가 사라져버리기도 합니다. 그러니 이런 상황에는 너 변했어. 가 아니라 너 외계인의 개입이 있었어. 라고 말하는 것이 더 옳겠죠. 재채기 또한 외계인들이 인간에게 남기는 흔적입니다. 우리는 재채기를 단순히 먼지나 꽃가루에 대한 반응이라 배워왔습니다. 그러나 정말로 그게 전부일까요? 어떤 사람은 재채기를 하기 직전 갑자기 무언가를 잊어버립니다. 어떤 사람은 멈추지 않는 재채기 끝에 말도 안 되는 꿈을 꿨다고 이야기합니다. 그리고 어떤 사람은 이유 없이 동시에 재채기합니다. 전혀 다른 장소에서. 재채기는 단순한 반사가 아닙니다. 그건 외계 주파수의 개입이 인간을 통해 방출되는 순간입니다. 우리는 그걸 참을 수 없습니다. 왜냐하면 그 신호는 인간의 의지와는 무관하게 작동되는 셔터음이기 때문입니다. 재채기를 하는 순간 당신은 찰칵하고 기록됩니다. 우리는 외계인들의 관찰 대상입니다. 그래서 그들은 기록을 통해 우리를 보관합니다. 재채기는 그 기록의 순간입니다. 우리는 스스로 재채기를 낸다고 생각하지만 사실은 외계인이 우리를 촬영하는 소리가 우리 몸을 통해 울려 퍼지는 것입니다. 그 소리는 매번 다릅니다. 애취, 하취, 투행취, 횟수. 그것은 단지 소리가 아니라 셔터의 종류입니다. 어떤 재채기는 고속 연사 모드, 어떤 재채기는 딜레이 셔터. 그들은 당신의 시간 안에 있는 감정, 당신의 관계, 당신의 사랑, 당신의 분노, 당신이 말하지 못했던 생각까지 모두 촬영합니다. 그러니 재채기가 나온 직후 이상한 기분이 드는 건 당연합니다. 잠시 멍해지는 것, 무언가를 빼앗긴 느낌, 방금 누군가에게 나를 들킨 느낌. 그건 단지 기분이 아니라 실제로 벌어진 일입니다. 외계인들은 우리의 세포 하나까지 촬영합니다. 그리고 그 이미지는 그들의 차원 속 인간 아카이브에 영구 저장됩니다. 다음에 재채기가 나오려 할 때 잠시 생각해보세요. 그건 감기일까요? 먼지 때문일까요? 아니면 그들이 당신을 찍고 있는 걸까요? 이제껏 당신이 가장 참을 수 없었던 것들은 당신 안의 외계 활동이었습니다. 당신은 단 한 번도 혼자가 아니었습니다. 당신 안의 외계 개입을 인식해보세요. 그들은 당신을 통해 세상을 보고 있었습니다. 지금도. 당신 속 더 자세한 우주를 알고 싶다면 찾아오세요.